มา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วย ดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี น้องแอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ทั้งหมดคือจิตอาสาตี้ทำงานเผยแผ่ ดูแลสถานีวิทยุโดยตี้บ่มีค่าจ้างรางวัลแต่ประการใดทั้งสิ้น ทั้งหมดก็เป๋นจิตอาสาตี้ทำงานเพื่อพระศาสนา เพื่อวงการก๋านศึกษา ดูแลสถานีหื้อกับเฒ่าแก่อี่ป้ออี่แม่ตังหลาย บริการครูบาอาจ๋ารย์ตี้มาจัดรายก๋านตางสถานีหื้อได้ฮับความสะดวกในก๋านจัดรายก๋านทุกวัน อาตมาเข้ารายก๋านก็จะอู้เอ่ย เอ่ยเถิงลูกหลานกลุ่มนี้ทุกครั้งทุกครา เพราะว่าถ้าบ่มีเปิ้นเฮาก็ออกอากาศกั๋นบ่ได้ ศรัทธาญาติโยมฟังอยู่ตางบ้านก็มีแต่เพลงนะ บ่ได้ฟังอะหยังแล้ว เพราะบ่มีใผดูแลหื้อ ทุกวันนี้ตี้เฮาได้ฟังรายก๋านธรรมะกั๋นทุกๆ วันอย่างต่อเนื่อง ก็เพราะทีมงานจิตอาสากลุ่มนี้ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ก็ต้องขอบคุณเนาะ อนุโมทนาบุญกับผู้อยู่เบื้องหลังทุกท่านทุกคน และตี้สำคัญลืมบ่ได้ขาดบ่ได้ ก็คือผู้ฟัง ถ้าบ่มีผู้ฟัง ครูบาอาจ๋ารย์จัดรายก๋านไปดักแซบ ตึงบ่มีใผโทรมา แล้วก็ไปตี้ไหน ถามฟังรายก๋านวิทยุก็ โอ้ บ่ฮู้นา วิทยุอะหยัง บ่ฮู้โล เอียะ หมดก๋ำลังใจ๋ แต่อันนี้เวลาครูบาอาจ๋ารย์จัดรายก๋าน ศรัทธาอี่ป้ออี่แม่ตังหลายก็โทรมาหื้อก๋ำลังใจ๋กั๋น ไปปะกั๋นตี้ไหนก็แจ้งบอกว่า โอ้ บ้านนี้ฟังกั๋นหมดบ้านนะอาจ๋ารย์ ว่า คงบ่หมดหรอก แต่ว่ามีนักเนาะ จ๋ำนวนหลายตี้ฟังกั๋น บ่มีใผโทร เขาบ่กล้าโทร อี่แม่ก็บ่กล้าโทร โทรบ่จ้าง บ่ฮู้เยียะใด บ่ฮู้จะอู้อย่างใด ก็ไปก็มีก๋ำลังใจ๋เช่นนี้ ศรัทธาเนาะ ถือว่าทุกคนได้เป๋นส่วนนึ่งของงานก๋านเผยแผ่พระพุทธศาสนา เพื่อความดำรงคงมั่นของพระสัจธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า อ้าว ปบปะกั๋นวันนี้ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รายงานตั๋ว อาตมาพำนักอยู่ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง วัดแห่งนี้บริหารดูแลโดยท่านสมภารเจ้าอาวาส ผู้มากบารมี ผู้มีจิตใจ๋ดีงาม ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ได้มาอยู่กับครูบาอาจ๋ารย์ ทำหน้าตี้ทำงานด้านก๋านเผยแผ่และร่วมพัฒนาวัดวากับเปิ้นตี้นี่ ยินดีต้อนฮับศรัทธาสาธุชนคนดีตังหลายมาพักมาแอ่วมาปฏิบัติธรรมกั๋นได้ตี้สำนักปฏิบัติธรรมแห่งตี้ 4 จังหวัดลำปาง วัดบรรพตสถิตแห่งนี้ บปะกั๋นวันนี้วันตี้ 23 ศรัทธาอี่ป้ออี่แม่ตังหลาย เป๋นวันอังคารสีจัมพู หลายวันแล้วบ่ได้ปบกับอาตมา บางคนก็โทรหา ไปตี้ไหนบ่จัดรายก๋าน อี่แม่ง่อมหา โห อี่แม่บ่ฮู้กา บอกแล้วโล ตุ๊ลุงยองก็บอก เออ อี่แม่ลืมไป ลืมกั๋นได้อย่างใดเนาะ มีธุระ มีภาระตางศาสนา ภาระธุระของครูบาอาจ๋ารย์ ได้ไปปฏิบัติหน้าตี้ ได้ไปจ้วยงานครูบาอาจ๋ารย์ หลายมื้อหลายวันศรัทธา บางช่วงบางเวลาก็บ่สามารถจะจัดรายก๋านได้ ก็มอบเวรประเคนไมโอนหื้อคนอื่นเปิ้นจัดรายก๋านเนาะ ศรัทธาบางพ่องก็สงสัย อะไรหาโทรมาหา โอ้ น้ำต๋าปอจะไหลกั๊ดอก เวลาศรัทธาโทรมาบอก อี่แม่กิ๋นบ่ได้นอนบ่หลับอ่ะ บ่ได้ฟังเสียงอ่ะ อี่ละ จุกั๋นเนาะ อ่ะ ศรัทธาปบปะกั๋นแล้วไหว้พระก่อน ก็เดี๋ยวจะจ่มแหมว่า อาจ๋ารย์บ่ได้ไหว้พระกำเตื้อนา ฟั่งอู้เตื้อกา อี่ละ กราบพระพร้อมกั๋นเน่อ อี่ป้ออี่แม่ตังหลาย กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย เรียบร้อย ไหว้พระสวดมนต์เรียบร้อยแล้ว ก็จะได้สนทนาอุจจากั๋นต่อไป ลำปางจะปบกั๋น 1 ชั่วโมงเนาะ ตั้งแต่ 19 เถิง 20 นาฬิกา หลังจากนั้นก็จะไปปบปะกั๋นตี้คลื่นสีขาว ตังเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน 28 29 สถานี ออกอากาศออนไลน์พร้อมกั๋นไปเนาะ ศรัทธาอี่ป้ออี่แม่ตังลำปางก็ติดต๋ามลำตวยตวยหากั๋นได้ตี้คลื่นของคุณดารุณี ตังลำปางต้านอาจ๋ารย์ใหญ่พระมหาบวรวิทย์ก็จัดรายก๋านช่วงนั้นเหมือนกั๋นนะ จะฟังตรงไหนตังใดก็เอาต๋ามสะดวกต๋ามอัธยาศัยใผมันเนาะ นะ ตวยหากั๋นได้ หรือว่าจะฟังต่อตี้นี่สถานีของเฮาก็มีครูบาอาจ๋ารย์จัดรายก๋านอยู่เนาะ อ้าว ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามลำตวยมาตางเฟซบุ๊กไลฟ์เนาะ ช่องทางในก๋านสื่อสาร อาตมาจัดรายก๋านนี้ก็ไลฟ์สดไปตวย ศรัทธาญาติโยม ไลฟ์สดออกอากาศหื้อศรัทธาญาติโยมติดต๋ามไปตวย ซึ่งก็มีหลายต้านเข้ามาดูตางไลฟ์สดเนาะ โยมแม่นิตยา ภักดี อันนี้มีรูปงามๆ มาอวดทุกวันนะ เปิงเปิ้นเหียตะ รูปตี้ในเฟซบุ๊กของอี่แม่ หน้าก็เหมือนเปิ้นเหียเนาะ แล้วก็คุณโยมกัลยา โอ้ ต้านผู้ใหญ่ ต้านผู้ใหญ่กัลยา ยุทธแบนนี่ผู้ใหญ่สนใจ๋ธรรมะนะ ติดต๋ามตลอด ผู้นำหมู่บ้านบ้านนากวาง โยมน้องครู น้องครูแพ็กนะ จากทุ่งโป่งเมืองปาน คุณแม่บุญเรือง ชัยเงิน แม่ยายติ๊บ กาฟังบ้านแลง โยมแม่ซอกุล กุลปราณี สิบพราง นมัสก๋านเจ้าข้าต้านนะ โยมแม่อมรวรรณ เล้ากุล จากสันทรายเจียงใหม่ โยมแม่อำพร กันทะมี ก็ก่ำลังฮับชมอยู่เนาะ โยมแม่เล็ก ปาวลี อินสุวรรณ แม่ย่าก็ฟังอยู่ ติดต๋ามตางเฟซบุ๊กไลฟ์ กราบไหว้สาฟังอยู่เน่อเจ้านะ แม่กาบแก้ว ศรีอินทร์แก้ว ก็กราบนมัสก๋านเจ้า ฮับชมอยู่เจ้า สาธุนะ โยมน้าเนาะ น้าลา น้าลา ล่าบางนะ บางสุพรรณ ฟังจากเจียงใหม่ แม่บัวคลี่ ทะโป ก็เข้ามาฮับชมตางเฟซบุ๊กไลฟ์ตวย เปิดวิทยุตวย ผ่อตึงสองตาง โยมแม่บัวคลี่นี่นะ ต้องขอบคุณศรัทธาทุกท่านทุกคนเนาะ ตี้เข้ามาติดต๋ามตังหลายๆ ช่องทางเนาะ ตังยูทูบก็มีเนาะ ตังยูทูบนี้ของวัดฝายหิน เปิ้นเอาไปลงยูทูบหื้อ ธรรมะภาคเหนือก็เอาไปลงยูทูบหื้อ เข้าไปค้นหาติดต๋ามย้อนหลังได้ โอ้ อี่แม่ไปงานอยู่ ฟังบ่ได้วันนี้ อาจ๋ารย์เยียะอย่างใดดี ไม่ยากเลยเนาะ เข้าไปดูตี้เฟซบุ๊กไลฟ์ก็ได้ ดูย้อนหลังได้ หรือว่าง่ายที่สุดพิมพ์กำว่าสารธรรมยามค่ำ พระมหาสมชาติ ชาตปัญโญ คลิกเข้าไปตี้ยูทูบ ปัดโธ่ ปะเลอะปะเต๋อ วันใดก็มี แต่มันจะอยู่ในหั้นเนาะ ถ้าเฟซบุ๊กอยู่ได้ 30 วันนะ ศรัทธาดูย้อนหลังได้ 30 วัน แต่ยูทูบนี่ดูได้ทุกครั้งที่อยากจะดูวันใดก็ได้นะ เข้าไปพิมพ์ เข้าไปเม้น เข้าไปดูได้ในยูทูบ เอ้า ปบปะกั๋นวันนี้อยากจะอู้จ๋ากั๋นเถิงเรื่องความเจื้อ ความเจื้อ ความศรัทธาของคนเฮาบ่าเดี่ยวนี้ โอ้ ปัญหานักแก่ตะ ศรัทธา ความเจื้อ ความศรัทธาของจาวพุทธของเฮานี้ มันง่อนแง่นคลอนแคลนเหลือเกิน ปัจจุบันนี้ ทำไมถึงได้กล่าวว่าง่อนแง่นคลอนแคลน มันเป๋นอย่างใดอาจ๋ารย์นะ ความศรัทธา ถ้าอู้เถิงว่าจาวพุทธนะ จาวพุทธของเฮามันมีใผพ่องอะ ศรัทธา ก็คือพุทธบริษัทนั่นเอง พุทธบริษัทหรือว่าบริษัทสี่ ก็มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ต๋อนนี้ภิกษุณี ถ้าอู้ต๋ามหลักแล้ว ได้ขาดสูญไปเมินนาน แต่ต๋อนนี้ก็มีก๋านมีบวชอยู่นะ บวชภิกษุณี ไปบวชตี้ศรีลังกา มาอยู่ประเทศไทยก็มีภิกษุณีเหมือนกั๋นนะ แต่วงก๋านคณะสงฆ์บ้านเฮายังบ่ได้ยอมฮับในฐานะนั้นเป๋นตางก๋าน แต่อย่างใดก็ต๋าม สถาบันนี้อาตมาก็เจื้อมั่นว่ายังคงมีอยู่ แล้วก็มันยังเป๋นคุณูปการนะ ผู้หญิงนี่ก็ยังบวชได้ แล้วก็เปิ้นบวชมาเปิ้นก็ปฏิบัติดี ปฏิบัติชอบ มีลูกศิษย์ลูกหา มีคนนิยมเคารพนับถือเหมือนอดีตกาลเหมือนกั๋น ดีบ่ดีปฏิบัติดีกว่าภิกษุด้วยซ้ำไปนะ บ่าเดี่ยวนี้นะ ไประวังเต๊อะภิกษุตังหลาย ถ้าประมาทนะ ต่อไปนี่เกจิอาจ๋ารย์จะเป๋นภิกษุณี เป๋นแม่ชีก็ได้เนาะ เฮาจะฮับหรือบ่ฮับก็แล้วแต่ ปัจจุบันนี้ในประเทศไทยยังมีภิกษุณีอยู่เนาะ ศรัทธา แล้วก็แม่ชีนี่ก็ถือว่าอยู่ในกลุ่มของภิกษุณีเหมือนกั๋นนะ เปิ้นก็ฮักษาศีล แต่ว่าบ่ได้เป๋นศีลเหมือนภิกษุณี เป๋นประมาณศีล 10 เนาะ ปฏิบัติอยู่วัดอยู่วา มีสำนักของแม่ชีอยู่หลายตี้หลายแห่งเหมือนกั๋นเนาะ ก็ถือว่าสถาบันภิกษุภิกษุณีก็ยังมีอยู่อี้เต๊อะนะ ศรัทธา แล้วก็อุบาสก อุบาสกก็คือทายกป้อจาย ทายิกา ทายกผู้หญิง อุบาสิกานี่ก็คือผู้หญิงนะ ยังอยู่กั๋น อันเนี้ยศรัทธาเรียกว่าพุทธบริษัทสี่ ณ ปัจจุบันนี้พุทธบริษัทสี่นี่มีความเจื้อหรือว่าศรัทธาตี้ง่อนแง่นคลอนแคลนต่อพระศาสนาเหลือเกิน ศรัทธา คนตี้มีความเจื้อความศรัทธาอย่างบ่ง่อนแง่นคลอนแคลน ถ้า 100 คนตี้เป๋นจาวพุทธเนี่ย อาตมาว่าบ่เถิง 10 ทำไมถึงกล้าฟันธงว่าบ่เถิง 10 ก็เพราะว่าจาวพุทธของเฮานี่บ่ได้ศึกษาหัวใจ๋ของพระศาสนาอย่างแท้จริง แล้วมีศรัทธาตี้บ่มั่นคงเต้าใด ถ้าคนบ่าก่อนเปิ้นเปรียบเทียบก็คือเหมือนไม้หลักปักเลน คนเตียวไปยู้กำก็ไหวไปกำเนี่ย ยู้ไปก็เซิงไปกำ เอาไปเอามาปักกระดิกปิ๊กกระวำคว่ำลงไป เปลี่ยนเปอะเปลี่ยนตมไปเหียก็มี ศรัทธา ไม้หลักปักเลนมันบ่แน่นมันบ่หนา แต่ถ้าเป๋นไม้หลักปักดินตี้แข็ง ปักบ่าหิน ปักบ่าผาอย่างตี้มันแข็งแรง ปักลงไป เจาะฮูลงไป เอาฝังไว้ เอาปักไว้ ล็อกไว้แน่นจดนั้น เรียกว่ามั่นคง พระเตียวก๋ายไปเนาะ แท่งศิลาหนาทึบเนาะ ปักลงบนปัฐภีตี้แน่นหนา ปักโดยบ่าหินบ่าผาตี้แน่นหนา คนเตียวไปผลักไสอย่างใดก็บ่ล้มบ่โอนบ่เอนบ่สั่นบ่ไหว อันนี้เรียกว่าลักษณะตี้มั่นคง มีความเจื้อ มีความศรัทธาแต่มั่นคง แต่ปัจจุบันนี้ศรัทธาอี่ป้ออี่แม่มาผ่อความศรัทธาของพุทธบริษัท บ่ว่าจะเป๋นภิกษุนะ ภิกษุสามเณร เข้ามาผ่อเต๊อะบ่าเดี่ยวนี้ ไปหันไปกราบละอ่อนกะงอบกะงอบ หาว่าละอ่อนเป๋นพระศรีอารย์เนี่ย พระภิกษุสงฆ์บางรูปบางองค์ไปกราบผู้หญิงตี้เป๋นฆราวาสญาติโยม หาว่าเปิ้นเป๋นพระศรีอารย์ ว่า โอ้ มันหยังศรีอารย์ มันหยังมาเป๋นผู้หญิง มีไปสะปะสะเปด เปิ้นว่าเปิ้นเป๋นศาสดา เปิ้นเป๋นโน่นเป๋นนี่ เข้าไปเจื้อถือ เข้าไปเคารพกราบไหว้ แม้กระทั่งบางคนตี้เกยเป๋นตุ๊เจ้าพระสงฆ์องค์สังฆเจ้าสึกขาลาเพศไป เป๋นผู้ตี้มากบารมี พระภิกษุสงฆ์ศีล 227 ไปปะใส ไปกราบ ไปไหว้ ไปสาเปิ้น ทั้งๆ ตี้เปิ้นได้ลาพจน์ลาศีลไปแล้ว เยียะศรัทธา อันนี้คืออะหยังเนาะ คือศรัทธาบ่ตั้งมั่นในศาสนา บ่ฮู้เหรียญบาทเหรียญสิบ ก๋ายเป๋นปัญหา เป๋นประเด็นปัญหา หื้อได้ติดต๋าม แล้วก็หื้อได้สลดหดหู่ใจ๋แทบทุกวันเนาะศรัทธา ดูข่าวตางหนังสือพิมพ์ก็ดี ตางโทรทัศน์ก็ดี แม้กระทั่งตางสื่อโซเชียล ตางเฟซบุ๊ก ตางยูทูบเนี่ย หันทุกวัน เป๋นเรื่องตี้ความศรัทธาของพุทธศาสนิกชน มันบ่มั่นคง มันง่อนแง่นคลอนแคลน และบ่มีหลัก บ่ค่อยมีหลักก๋าน ทั้งๆ ตี้ในพุทธศาสนา พระพุทธองค์ก็สอนในเรื่องของศรัทธา หื้อมีศรัทธา ศรัทธาตั้งมั่น ศรัทธาเจื้อมั่น แล้วก็ศรัทธาในพุทธศาสนาต้องเป๋นศรัทธาตี้ประกอบไปโดยปัญญา บ่ใจ้เจื้อสุ่มสี่สุ่มห้า ศรัทธาต้องมีปัญญากำกับ จะเจื้ออย่างแต่ละอย่างพิจารณาว่ามันถูกต้องต๋ามธรรม ต๋ามวินัยตี้พระพุทธองค์ได้ตรัสไว้ก่อ แม้กระทั่งธรรมวินัยตี้พระพุทธเจ้าได้ตรัสไว้เนี่ย มันต้องพิสูจน์โดยก๋านปฏิบัติ มันถึงจะถือว่า เออ อันนี้ถูกต้อง อันนี้เป๋นวิทยาศาสตร์ เป๋นพุทธศาสตร์ตี้แท้จริง แต่คนสมัยนี้ศรัทธามีความเจื้อมั่นตี้มันพร้อมตี้จะถูก พอผลักไปก็โอนเอนไป พอเปิ้นจุน้อยก็หูตูบไปตวยเปิ้นเนี่ย ศรัทธาญาติโยม บ่ฮู้จะเอาพุทธศาสตร์กาว่าเอาไสยศาสตร์กั๋นแน่ พระสงฆ์องค์สังฆเจ้าทุกวันนี้ตี้บวชมา บางรูปบางองค์ โอ้ เปิ้นก็บวชมาฮ่ำมาเฮียน มีวิชาความฮู้ เป๋นพระธรรมกถึก ฮู้ธรรมฮู้วินัย เป๋นสามเณรเฮียนเถิงเปรียญธรรมเก้าประโยค อายุ 17 ปี๋อย่างอี้ก็มี อายุ 10 ปี๋สอบเปรียญธรรมสามประโยคได้ 11 ปี๋สี่ประโยคได้ อันนี้ก็บวชฮ่ำบวชเฮียนแต๊ก็มีศรัทธา ได้ฮ่ำได้เฮียนแต๊ แล้วก็บางรูปบางองค์บวชมาบ่ได้ฮ่ำบ่ได้เฮียน บ่มีครูบาอาจ๋ารย์ บวชมาแล้วก็อยู่แต่ไปอยู่วัดอยู่วาแต่ลำพัง สวดโยโกฮ้องก็บ่ทำ บิณฑบาตก็บ่เยียะ หื้อศรัทธาญาติโยมส่งข้าวอย่างเดียว บ่ฮู้วัตรปฏิบัติก็มีนักมีหลาย พอบ่ฮู้ก็เยียะอย่างดอศรัทธา เข้าไปอยู่วัดอยากจะมีลาภสักการะก็บอกเลขกา บอกอะหยังกา จวนจุศรัทธาญาติโยมทำนู่นทำนี่ แบบของละเครื่องรางของขลังกา โอ้ เอาไปเอามาศรัทธาญาติโยม มีคนเลื่อมใสศรัทธาก็มี มันก็แปลกดี นี่ก็คือสิ่งตี้มันเป๋นอยู่ในปัจจุบันนี้ อี่ป้ออี่แม่ตังหลาย รายก๋านธรรมะตางสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮาก็ดี ในสถานีวิทยุ 106.50 เมกะเฮิรตซ์ของเฮานี่ก็ดี ครูบาอาจ๋ารย์ตี้มาจัดรายก๋าน พยายามจะส่อง เปิดของตี้คว่ำ เปิดของตี้คว่ำ หงายของตี้มันคว่ำอยู่นั้น เปิดของตี้ปิดอยู่ หงายของตี้คว่ำอยู่ พยายามหื้อศรัทธาญาติโยมได้เข้าใจ๋ธรรมะของพระพุทธเจ้าในรูปแบบต่างๆ นำมาปุจฉาวิสัชนา นำมาแสดงหื้อศรัทธาได้ฮับฟัง บางรูปบางองค์ก็เอามาเป๋นธรรมะบรรยาย บรรยายเป๋นหัวข้อหัวข้อ หื้อศรัทธาได้เข้าใจ๋ อย่างต้านอาจ๋ารย์สาธิตก็ดี ต้านอาจ๋ารย์พระมหานพดลก็ดี หลวงป้อพระครูสิริธรรมบัณฑิตก็ดี ต้านอาจ๋ารย์พระมหาบวรวิทย์ ต้านตุ๊ปี้เสน่ห์กาหลง ตุ๊ปี้แวง ตุ๊ปี้พระณรงค์ชัย อัครวโร ทุกรูปทุกองค์ตี้เปิ้นจัดรายก๋านอยู่ ก็พยายามนำธรรมะของพระพุทธเจ้าตี้ถูกต้องมาเปิดเผย มาชี้แจงแสดงหื้อศรัทธาได้ฮับฟัง เพื่อจะหื้อเฮามีศรัทธาตี้ตั้งมั่น ศรัทธาตี้ประกอบไปด้วยปัญญา บ่ใจ้ศรัทธาตี้พร้อมตี้จะมีใผมาจุหน่อยก็ไปเขวไปตวยเปิ้น ไหลไปตวยเปิ้น ทุกวันนี้ศรัทธาจะหันว่าชาวพุทธของเฮาเนี่ย ถูกดึงไปอยู่ร่วมกิจกรรมต่างๆ เยอะมาก ตี้เป๋นกิจกรรมตี้ถ้าอู้เถิงต๋ามหลักก๋านพุทธศาสนาแล้ว ถือว่านั้นเป๋นกำสอนนอกศาสนา บ่ใจ้กำสอนของพระพุทธเจ้า แต่คนตี้เปิ้นโฆษณาจวนเจื้อก็อันเนี้ยของแต๊นี่ กำสอนของพระพุทธเจ้า แต่ว่าแยกไปบ่ได้ ไปนับถือสิ่งนู้นสิ่งนี้น่ะ มีหลายๆ สิ่งหลายๆ คนก็ศรัทธา ไหว้ตึงพระ ไหว้ตึงอะหยังก็บ่ฮู้ ไหว้ไปหมดอะ ศรัทธาไปหมดอะ แต่เป๋นศรัทธาตี้บ่ค่อยควบคู่ไปกับสิ่งตี้เรียกว่าปัญญาศรัทธา เจื้อต๋ามตี้เปิ้นว่า บางเตื้อบ่ต้องพิสูจน์หยังสักอย่าง อาจ๋ารย์ต้านนี้ดีนะ สุมาเต๊อะ กิ๋นขี้หมากเปิ้นกิ๋น เปิ้นเยียะอย่างใดก็ยอมเปิ้นหมดอะ บางคนนี่เอาตี๋นคนตี้บ่ฮู้จักมักคุ้นเอามาตบหัวตั๋วเก่า ตี๋นป้อตี๋นแม่ยังบ่เอามาใส่แหมก่อน แต่ไปนับถือว่าคนนี้เป๋นศาสดา จะหื้อหายโรคหายภัยอะ ศรัทธา กิ๋นขี้ไค เปิ้นถูขี้ไคออกมา เอานี้เป๋นยาติ๊บ กิ๋นแล้วจะหายหอบหืดเนี่ย เจื้อไปสะปะสะปันอย่างอี้ก็มีนะ อี่ป้ออี่แม่ตังหลาย อันนี้บ่ใจ้ว่าเล่นนะ อู้แต๊ เพราะมันมีหลักฐาน มีสิ่งตี้คนตังหลายทำ ศรัทธาไปผ่อเอาในข่าวเต๊อะ แม้กระทั่งพระสงฆ์องค์สังฆเจ้าตี้อาตมาว่าเนี่ย โอ้ ไปกราบไปสา ฆราวาสญาติโยม เป๋นผู้หญิงก็มี เป๋นผู้ชายก็มี สุดท้ายตี้ผ่านๆ มายกๆ ไปกราบละอ่อนตั๋วน้อยๆ นะ โอ้ มีไปเนาะ อันนี้เรียกว่าศรัทธาบ่ตั้งมั่นในศาสนา พระพุทธองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย ดูก่อนวาเสฏฐะ ผู้ใดมีศรัทธาตั้งมั่น อย่างรากแล้วดำรงอยู่ได้มั่นคง บ่สามารถชักนำไปในตางอื่นได้ ผู้นั้นควรกล่าวว่า เฮานี้เป๋นบุตรของพระผู้มีพระภาคเจ้า เฮานี้เป๋นโอรสเกิดแต่พระโอษฐ์ เป๋นบุตรเกิดแล้วโดยธรรม อันธรรมเนรมิตแล้วเป๋นธรรมทายาท ถ้าผู้ใดมีศรัทธาตั้งมั่นเช่นนี้ อย่างรากเช่นนี้ ดำรงอยู่มั่นคงเช่นนี้ บ่สามารถจะชักนำหื้อไปเจื้อสิ่งอื่นได้แหมแล้ว มั่นคงอยู่แต่ในคำสอนของพระพุทธเจ้า เจื้อมั่นในพระพุทธองค์ เจื้อมั่นในคำสอนของพระพุทธองค์ เจื้อมั่นในสงฆ์สาวกตี้ปฏิบัติดีปฏิบัติชอบของพระพุทธเจ้า ได้ศึกษาฮ่ำเฮียน ได้ปฏิบัติต๋าม เช่นนี้ถือว่าเป๋นผู้มีความมั่นคง หรือว่าศรัทธาในธรรม ศรัทธาในพระรัตนตรัยแก้วเจ้าสามประก๋าน แต่ถ้านอกเหนือจากนี้ โอ้ ไปเจื้อโดยงมงาย ไปเจื้อเพราะว่า โอ้ คนเข้าทึดๆ เปิ้นเป๋นผู้ศักดิ์สิทธิ์ เปิ้นบอกเลขแม่นนะ ใผไปหาก็หายนะ เยียะ ศรัทธา ถ้าแบบนี้นั้นถือว่าเป๋นผู้ตี้มีศรัทธาง่อนแง่นคลอนแคลน บ่มั่นคง บ่เตี้ยงมั่น เป๋นไม้หลักตี้ปักเลน เป๋นไม้หลักตี้พร้อมตี้จะอ่อนไหวไปต๋ามสิ่งตี้ยั่วยุยั่วยวนต่างๆ ทุกวันนี้เฮาเอาความศรัทธาไปฝากไว้กับสิ่งตี้เรียกว่าอวิชชาความบ่ฮู้เสียเป๋นส่วนใหญ่ ศรัทธา ถามว่าเป๋นชาวพุทธก็แม่น เป๋นชาวพุทธ นับถือพระพุทธเจ้าก็นับถือพระพุทธ พระธรรม พระสังฆเจ้า ไปวัดไปวาทุกวันพระวันศีลน่ะ เออ แล้วยังหยังบ่าเดี่ยวนี้ไหว้จ๋อมปลวกนี่ ฮะ ขอเลขว่ะ ไปไหว้จ๋อมปลวก ไปไหว้ไม้ตะเคียน ไปขอเลขขอหวย ไปบูชาสิ่งสะปะสะเปด ถ้าแล้วนี่ได้ข่าวใหญ่ เจ้าอะหยัง กายแก้วอีกอะ ศรัทธา อสูรน่ะ มาปู๋จาอสูรอย่างเงี้ย โอ้ ไปเถิงไหนกั๋นเนาะ จาวพุทธของเฮา อี่ป้ออี่แม่ตังหลาย เพราะฉะนั้นหื้อระมัดระวัง ระวังศรัทธาของตั๋วเฮา จะไปหื้อมันหวั่นไหว ง่อนแง่นคลอนแคลน บ่เตี้ยงมั่น บ่คงตี้ ไปเปิ้นอู้หยังก็เจื้อเปิ้นไปตวยเปิ้นเหียหมด แล้วก็มาบอกว่าตั๋วเก่าเป๋นจาวพุทธ จาวพุทธต้องเจื้อในกำตรัสรู้ของพระพุทธเจ้า พระพุทธเจ้าปฏิบัติดีแล้ว เป๋นผู้ตี้มีเมตต๋า เป๋นผู้ตี้ฝึกคนตี้ฝึกได้ยาก สามารถฝึกเหมือนสารถีตี้ฝึก ฝึกสารถีนี่ก็ฝึกม้า ศรัทธา ม้าตี้ฝึกได้ยาก พระพุทธเจ้านี่เป๋นสารถีตี้ฝึกคนตี้ฝึกได้ยาก แล้วพระธรรมของพระพุทธเจ้านี้สามารถพิสูจน์ได้ เป๋นสันทิฏฐิโก ฮู้ได้ตวยตั๋วเอง อากาลิโก บ่จ๋ำกัดก๋าล เอหิปัสสิโก สามารถเอามาใส่ตั๋วของเฮาได้โดยก๋านปฏิบัติ แล้วก็จวนคนอื่นนี่มาผ่อได้ มาปฏิบัติได้ แล้วก็จะหันผล พระสงฆ์สาวกของพระพุทธเจ้าก็ปฏิบัติต๋ามตี้พระพุทธเจ้าทรงสั่งสอน อยู่ในศีล อยู่ในวินัย มีศรัทธาตี้เที่ยงมั่นตั้งมั่น เป๋นผู้มีปัญญา เป๋นผู้ปฏิบัติดีปฏิบัติชอบ ฉะนั้นก๋านตี้เฮาจะกราบจะสาใผก็ต้องดูเหมือนกั๋น ศรัทธาญาติโยม อัปปจายนะมัย หรือว่าก๋านตี้เฮาอ่อนน้อมถ่อมตั๋ว โดยก๋านตี้จะไปกราบไหว้กราบสานั้น ตางพุทธศาสนา ตางในอริยวินัยของพระสงฆ์องค์สังฆเจ้าได้ของพระพุทธเจ้าหื้อนับถือกั๋นต๋ามอาวุโส พระบวชวันนี้ต้องไหว้สาพระตี้บวชแม้เพียงตะวานี้ บวชก่อนหน้าไปกำเดียวก็จ้างเต๊อะ เปิ้นถืออาวุโสอย่างอี้ วันเดียวกั๋น แต่ว่าผิดเวลากั๋น คนนั้นบวชต๋อนเจ๊า คนนั้นบวชต๋อนบ่าย คนต๋อนบ่ายต้องกราบคนตี้ต๋อนเจ๊า นับถือกั๋นต๋ามอาวุโสอย่างอี้ บ่ได้นับถือกั๋นว่าคนนี้อายุนัก คนนี้อายุน้อย นับถือตี้ว่าใผหันธรรมก่อน ใผได้บวชก่อน นับถือกั๋นเช่นนั้น แล้วก็เป๋นพระภิกษุสงฆ์องค์สังฆเจ้า ตุ๊เจ้าจะไปกราบสามเณรก็ผิดอริยวินัย เป๋นสามเณร เป๋นตุ๊เจ้าจะไปกราบฆราวาสญาติโยมก็ผิดอริยวินัย แม้กระทั่งป้อแม่ตี้เฮาเกยไหว้เกยสา เมื่อมาบวชเป๋นพระสงฆ์องค์สังฆเจ้าแล้ว ก็บ่สามารถจะไปกราบไปไหว้ไปสาเปิ้นเหมือนเดิมได้แล้ว แต่ความเคารพตี้อยู่ในจิตในใจ๋ยังเหมือนเดิมได้ ก๋านตี้จะไปแสดงอาก๋านกราบไหว้อย่างอั้นตางกายภาพภายนอกนั้น ไม่เป๋นสิ่งตี้ถูกต้องหรือว่าบ่เหมาะสม นี่ แต่คนบ่าเดี่ยวนี้ โอ้ ไปหันแล้ว ไปหันในภาพแล้วก็สลดหดหู่ใส่ ศรัทธา แสดงว่าอันนั้นนี่บ่ใจ้ของจริงแล้วเนาะ ถ้าเป๋นพระก็แสดงว่า โอ้ ศรัทธาบ่ตั้งมั่นแล้ว บ่เที่ยงมั่นแล้ว ใจ๊บ่ได้นะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นถ้าเฮาจะเป๋นชาวพุทธ ชาวพุทธตี้เป๋นชาวพุทธตึงก๋ายตึงใจ๋เนี้ย จะต้องเป๋นชาวพุทธตี้มีศรัทธาตั้งมั่น เป๋นศรัทธาในพระรัตนตรัยตี้ตั้งมั่น จะไปหวั่นไหว จะไปทำในสิ่งตี้มันตรงกั๋นข้ามกับคำสอนของพระพุทธเจ้า จะไปเจื้ออะหยังตี้มันงมงาย จะเจื้ออะหยังสักอย่างนี้ หื้อสอบทานทบทวนว่ามันตรงต๋ามคำสอนก่อ โอ้ ถ้ามันผิดเพี้ยนไปเนี่ย คนตี้มาสอนนี่ปฏิบัติผิดเพี้ยนไปเนี่ย แสดงว่าบ่ใจ้แล้ว เป๋นอาลัชชี เป๋นนักบวชนอกศาสนา แม้จะนุ่งเหลืองห่มเหลืองอยู่ก็ต๋าม ถ้าสอนผิดเพี้ยนจากคำสอนของพระพุทธเจ้าเข้าเลิกเข้าเดิกไป เฮาก็ต้องพิจารณาว่า โอ้ มันบ่ใจ้แล้วก้า พระพุทธเจ้าบ่ได้สอนอย่างอี้ เนี่ย ศรัทธา เฮาสามารถเอามาเทียบเคียงกับพระธรรมพระวินัยได้ ตี้พระพุทธองค์เปิ้นทรงสอนอยู่ พระไตรปิฎกก็มี ปัจจุบันนี้เนาะ เทคโนโลยีต่างๆ สามารถสืบค้นเซาะหาข้อมูลตี้แท้จริงได้ พระพุทธเจ้าสอนอะหยัง คนนี้สอนอย่างอี้ มันขัดแย้งกับตี้เปิ้นสอนโลนี่ โอ้ บ่ใจ้แล้วเนี่ย เฮาก็ได้ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ใผว่าหยังก็เจื้อเหียหมด ทำไปตวยเปิ้นเหียหมด ปะโธ่ เป๋นมนุษย์ร้อยศาสนาไป เป๋นคนตี้บ่มีความศรัทธาตี้ตั้งมั่นนะ เหมือนกับไม้หลักตี้ปักเลน ถ้าเช่นนั้นนี้แสดงว่าเฮาเป๋นชาวพุทธตี้บ่ใจ้ 100% ศรัทธา ถ้าชาวพุทธ 100% ต้องมีศรัทธาในธรรมในวินัยตี้ถูกต้อง ศรัทธาในคำตรัสรู้ของพระพุทธเจ้า เจื้อกฎแห่งกรรม ทำดีดี ทำชั่วชั่ว เนี่ย เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้หลังจากตี้บ่ได้จัดรายก๋านไปหลายวัน สองครั้งอยู่นี่นี่ บ่ได้ประกาศหื้อเปิ้นนี่เนาะ ตี้เปิ้นฮ้ายฮอมไปตี้วัดฝายหินเมื่อวันก่อนนั้น โอ้ บ่ได้จัดรายก๋านเลย บ่ได้ประกาศหื้อ วันนี้ก็ประกาศเสียหน้อยนึ่งเนาะ ก่อนอั้นเดี๋ยวจะติดค้างกั๋นไปติ๊กๆ ดินฟอกหางหมู ร่วมบุญห้องน้ำวัดฝายหินเนาะ โยมแม่อามน วรรณเล้ากุล คุณณัฐวัฒน์ จิตวิไล คุณอิงฟ้า มโนน้อม นะ ร่วมบุญมาเนาะ ก็ได้โอนเข้าไปวัดฝายหินเรียบร้อยเนาะ ร่วมบุญหลังคาห้องน้ำนี่ 65,000 ร่วมบุญสุขภัณฑ์ 5,000 นางวิริยา นายศิรภพ หมื่นพรหม ถวายสุขภัณฑ์ ร่วมบุญไป 3,500 อันนี้ก็โอนไปเรียบร้อยเนาะ ทีมลูกศิษย์ลูกหาของคุณอมรณัฐรดา โอ้ จิตใจ๋บุญ จิตใจ๋กุศล คนนี้นะ คุณอมรณัฐรดา ณฤดีพงศ์ศิริสกุล นะ ฮอมมา 6,739 บาท นางสาวพัชรี สิตาพิมพ์เมธารัตน์ 1,000 บาท นางสาวพินภักตา ศรีสังงาม 1,000 บาท นายณัฐดนัย ณ เจียงใหม่ 99 บาท พิมรดา จรัสพรเดชานันท์ 500 บาท นางสาวภาพิชยา มัด นะ 2,999 บาท นายชยุทธ วรัตน์ภูรี 1,000 บาท นางสาวกุลนารี 900 บาท นางสาวณทินี อรินทร์ 234 บาท นางสาวอัญชยนัท ราชคม 2,500 บาท นางสาวอธิชา วิริยางกูร 500 บาท นายวรัตพล นะ นายวรัตพล 9,999 บาท ยอดรวมทั้งหมดนะ 24,770 บาท เฮาโอนไปหื้อต้านอาจ๋ารย์ใหญ่เรียบร้อยแล้วเนาะ อันนี้ส่วนนี้ แล้วก็อันนี้ร่วมบุญห้องสุขา โดยเป๋นปี้น้องบ้านปงใต้เนาะ แม่บัวเรียว ชัยอุด ปงใต้ 100 แม่ถนอม นามวงศ์ 100 แม่บัวลอย ปงเทพ 100 แม่เนียม หมื่นคำ ฟั่น ปงใต้ 100 ป้อยนต์ แม่แมว พรหมสาร 100 ป้อทองสุข แม่ปราณี ศรีแก้ว 100 แม่จันทร์คำ ศรียศ ปงใต้ 50 บาท แม่จันทร์เต็ม นามวงศ์ นายชูชาติ นางละ ณฤมล ฟูอาย 100 บาท แม่ชวน ชมภูแก้ว 100 บาท นายสมบัติ นางศรีพันธ์ นามวงศ์ 200 บาท แม่สมพร ชัยเรือน 100 บาท แม่บัวขีด ทะโป จุดหลวง 100 บาท แม่เล็ก ชุ่มใจ 100 แม่ศรีออน วรรณจักร ปงเหนือ 100 ป้อศรี แม่เลิศ ปงเหนือ 100 จสอ สมศักดิ์ นางอาภรณ์ สันมณีวรรณ 200 นี่ อันนี้เปิ้นเอาไปหื้อเองเมื่อวันตี้ 21 เนาะ อาตมาบ่ได้อยู่ แต่อี่แม่เขาเอาไปหื้อเองแล้ว แม่ย่าชื่น กันทะตัน 200 แม่จันเดือนใส 500 แม่อุ๊ยอิน ชัยอุด 200 แม่มี วงศ์ชมภู 100 แม่ไผ่ ศรีเอย 100 ป้อศรี แม่เหมย ปึกมณี 500 แม่นวล ยอดคำปัน 200 แม่น้อย ทาอาสา 100 แม่พรนภา จีนาทอง 20 บาท แม่เพ็ญ ณ ลำปูนสัง 300 สุขา 100 ส่วนตั๋ว 100 แม่ศรีสุรินทวงศ์ 300 แม่ซิม มุนีแก้ว สัง 100 สุขา 100 แม่สมบูรณ์ วงศ์แสน 100 แม่สมคิด ปัญญาคำ สุขา 100 แม่ศรีนวล วงศ์ชมภู สุขา 200 แม่ติ๊บ กาฟาง 100 แม่วันนี เครือคำหล่อ 100 แม่กาญจนา ชัยนรินทร์ 100 แม่ทองเครือ ชัยคันธา นางสุรภา อำพันธ์ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปปอ นางสาวธัญญาพัฒน์ กีรตาพันกุล 1,000 บาท สุขา 1,000 บาท สัง 1,000 บาท นายวสินทร์ ศรีคำลือ 100 บาท แม่ครูเพลินพิศ ทิพย์พฤกษ์ 300 บาท สุขา ครอบครัวแม่ขจร สารภี 100 บาท แม่กาบแก้ว ศรีอินทร์แก้ว 200 บาท แม่สมใจ ปีบ้านใหม่ 100 บาท แม่บุษบง เจียงใหม่ 500 บาท แม่บุษบงเนาะ เจียงใหม่ 500 บาท แม่จันทร์เพ็ญ คำโปธา 1,000 บาท สัง อันนี้มอบหื้อต้านพระครูโดยตรงไปแล้ว แม่คำมี กาจุม 100 นางสาวสนธยา กาจุม 100 แม่สิรินทิพย์ บุญเลิศ 200 นะ อ่ะ เนาะ อันนี้เป๋นจื้อตี้จดไว้เนาะ ศรัทธา เอาตี้ในซองโล มีใผพ่อง แม่น้อย อินยาศรี ลำปาง ถวายส่วนตั๋วมา แม่บุญมี บุญสวัสดิ์ ศรีหมวดเกล้า ถวายห้องน้ำมา 100 แม่จานเพ็ญ เทพศิริ ถวายวัดฝายหิน 100 พัฒนันท์ แพร่ตั้ง พร้อมลูกหลาน ถวายกัณฑ์เทศน์ 200 บาท ครอบครัวคุณาร่วมบุญ 100 บาท แล้วก็อันนี้เปิ้นอันมอบคนขับรถ 200 เอาหื้อแล้ว แม่บัวเย็น จันทบ ฝายหิน 100 เนาะ ศรีหมวดเกล้า แม่พรหม ชุมภูกุล ศรีหมวดเกล้า 100 บาท รวมกั๋นเป๋น 200 แม่บัวเย็น จันทบ ดำหัว วันนั้น 100 บาท แม่เบาะ ตานะวงศ์ ดำหัว 50 บาท แม่น้อย คำอินบุตร 100 บาท นางสาววรรณปรัชญ์ ธนาบุญพินิจ บ้านศรีหมวดเกล้า 40 บาท แม่บุญมี บุญสวัสดิ์ ศรีหมวดเกล้า 100 บาท แม่จันทร์เพ็ญ เทพศิริ ถวายอาจ๋ารย์ 100 บาท แม่เกียงคำ ศิริวงศ์ ศรีหมวดเกล้า แหมเต้าใดไม่ฮู้ ไม่ได้เขียนเนาะ 100 บาท อ้าว เอา ศรัทธาญาติโยมก็เป๋นจื้อเสียงเรียงนาม ศรัทธาญาติโยมตี้ทำบุญ โอ้ พี่แขก ดวงฤดี โยมแขกเข้ามาติดต๋ามชมเหมือนกั๋น โยมแม่หทัยรัตน์อีกอะเนาะ โยมแม่เปิ้นอันโทรมาหาวันก่อน โยมปี้แขกบอกว่า โอ้ อี่แม่ถามว่าต้านอาจ๋ารย์จาใดบ่เข้ารายก๋านนะ จาใดบ่เข้ารายก๋าน ไปตี้ไหนตางใด เดี๋ยวบ่จัดรายก๋านแล้วกา อี่แม่ง้อมหาอี้นะ เออ บ่ได้หนีไปไหนเน่อแม่เน่อ จัดรายก๋านอยู่ แต่ว่าวันก่อนมีธุระของครูบาอาจ๋ารย์ไปปฏิบัติหน้าตี้ เอา มีงานของครูบาอาจ๋ารย์ เปิ้นจะคารวะรดน้ำดำหัว เป๋นงานประเพณีตี้ม่อนศรีสองเมืองในวันตี้ 26 27 26 เปิ้นดา 27 เปิ้นมีงาน ศรัทธา สะเกาดำหัว สืบกำกึ๊ดยึดเจตนาพระมหาเถระ สรงน้ำพระธาตุศรีสองเมือง ณ ศูนย์สิ่งแวดล้อมศึกษาม่อนศรีสองเมือง อำเภอเวียงป่าเป้า ติดต่อกับดอยสะเก็ดเนาะ เขตติดต่อเจียงใหม่กับเจียงฮาย วันตี้ 26 เปิ้นเผี้ยวพัด วันตี้ 27 มีพิธีรดน้ำดำหัว เจริญพระพุทธมนต์สมโภช น้ำขมิ้นส้มป่อย สืบจะต๋าขุนน้ำแม่กวาง ขุนน้ำแม่ลาว ถวายภัตตาหารเพล ต๋อนบ่ายก็เป๋นวิธีคารวะดำหัวเน่อ อันนี้ก็ประกาศหื้อศรัทธาญาติโยมได้รับทราบ มีเวลาประมาณ 7-8 นาที เอ้า ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรมา 0808844173 0808844173 วันนี้ เอ้า คุณโยมวาสนา อุปเปาะ ท่านอาจารย์ดูแลสุขภาพจีม สาธุเน่อ ขอบคุณความห่วงใย เจริญบอน แม่บัวกลีด ทะโป บ้านจูดหลวง เออ อันเพิ่มรายจื้อของแม่แก้ว สิงห์แก้ว กาดโป่ง 100 เด้อ แม่ไปหื้อเปิ้นแล้วนะ อ๋อ แม่แก้ว กาดโป่งนะ อ้าว แม่ย่าแก้ว สิงห์แก้ว ประกาศให้แล้ว 100 บาท สาธุ เจ้า ปอแปง แม่คำแปง หน่อแก้ว บ้านจูดหลวง 300 เด้อ ห้องน้ำนะ เจ้า 100 เรียบร้อยเนาะ เออ จะบอกว่าอันบ่ได้อยู่เน่อ ก็กั๋วเขาจะเดือดร้อน บ่ ตุ๊บ่อยู่ บ่ไปอะ เอี่ย เลยบ่บอกสักกำ เออ บอกพระครูไว้ พระครูก็ใค่หัวบ่ได้ก่ะเนาะ เออ นั่นน่ะ เออ โยมแขกเปิ้นก็ถามว่าพระอาจารย์ไปไหน ขุนกัญญารัตน์นั่นน่ะ เออ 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 โยมแขก อาจารย์กลับบ้าน อาจารย์กลับลำปางเน่อ วันนั้นขออภัยด้วย ขอบคุณอี่แม่เน่อ ฮับสายอื่นก่อน เจ้า เจ้า สาธุเจ้า สาธุเจ้า แม่ยายพร ร้องวัวแดงมาหยังลำปางเว้ย หือ แม่ยายพร หือ ออกไข่หินกะ โอ้ จะได้ตุ้งๆ อ่ะ โอ้ ว่าน้อยเดียวน้อยใจ๋น่ะ แม่ยายพร รับแล้ว โอ้ ฮัลโหล เออ อาเหล เอ๊ะ เดี๋ยวก่อน เออ เป๋นเบอร์โทรเนี่ยละ เนาะ เออ เออ ได้ละเหรอ ได้ละเหรอ ใจ้ เจ้า มันเป๋นของในลัก เนาะ เจ้า เจ้า อ๋อ อ่ะ จ้ะ ยายพรสบายดีเนาะ ฮ้อนเนาะ สบายดี แต่มันฮ้อนอะ เออ เป๋นหยัง ตางเพศก็ฮ้อนอย่างเดียวกั๋น เสมอกั๋น เออ ขอบคุณยายพร เดี๋ยวจะไปเมืองลี้ก่อนเน่อ ฮับสายปี้น้องลี้ก่อน เจ้า เจ้า ขอบคุณแม่ยายพรทุกครั้งจัดรายก๋านโทรมาตลอด ยายพรขอบคุณ เจริญปอนโยมแม่รัตดา วันนั้นแม่ลืมถามอะ ตี้แม่โอนเงินไปนั้นได้รับหรือยัง ได้แล้ว อุ่นๆ อ๋อ โอนไปต่อไปเรียบร้อยละ วันนั้นโอนไป 20,000 ป๋ายอะ โอนไปอันวัดฝายหิน ไปกรุงเทพฯ ปิ๊กเมื่อใดอะ ปิ๊กตะคืนนี่แม่ มาเถิงนี่ 5 ทุ่ม อ๋อ นึกว่าได้ฟังแล้ววันนี้ เออ ได้ฟังกา อะไรหาปะตุ๊ ศรัทธาก็โทรหาวุ่นๆ น่ะ ไปตางใดอะ เออ คืนนี้ต่อใจ้ก่อเจ้า เดี๋ยวต่อ อี่แม่ปะกั๋นต่ออยู่ จ้ะ เจ้า สาธุ เจ้าแม่ จ้ะ เจ้า เจริญปอน แม่เกสร ชัยวุฒิ บ้านกาญกนก เชียงใหม่ แม่นอนฟัง บ่จะหามีจื้อแม่ โอ้ บ่หามีจื้อแหมเมาะ เอ้า ตางใดแหมนั่น แหม เนี่ย เนาะ ตกหล่นแหมละ มีแล้ว มีแล้ว บ่ได้ขึ้นก้างกับเปิ้นแล้วนี่ เออ เปิ้นเอาเงินโอนไปตั้งแต่เมินแล้วนะ โอ้ โอ้ เมินแล้วกา หืม เนี่ย จื้อมันตกหล่นแหมมะ เดี๋ยวก่อนได้แม่ เดี๋ยวผ่อดีๆ ก่อน เดี๋ยวก็อ่านนามสกุลผิดแหมมะ แม่เกสรหยังก็แล้วนะ ไกรวุฒิอีกอะ ชัยวุฒิ ชัยวุฒิ เออ ชัยวุฒิเนาะ เออ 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 อยู่นี่แล้วนี่ อ่านข้ามไปอย่างใดนี่ แม่เกสรนี่ โอ้ บ่มีเลย แม่นอนฟังอยู่เนี่ย เดี๋ยวเนี่ย ให้เลย ให้เลย ให้อือๆ เลย แม่เกสร ชัยวุฒินะ ขอบคุณอี่แม่นะ 500 บาทกว่านี่ หืม 200 เจ้า โอนเกินหน้อยบ่ได้กา ฮะ โอนมาเกินหน้อยนะ เออ ถ้าส่งบุญกำน้อยก่อนก้า เจ้า ขอบคุณอี่แม่นะ เดี๋ยวจะไปแอ่วหากาญกนกปู้นนะ มาเลย ยินดีต้อนรับ สาธุ ขอบคุณโยมแม่ เจ้า เจ้า แม่เกสร ชัยวุฒิเนาะ 200 บาท โอ้ ตกหล่น อ่านข้ามไปว่ะ เจริญปอน 3761 นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้มาแหมแล้ว เออ ไปวัดฝายหินบ่เลี้ยงดูกั๋นเลยนี่ ฮะ หืม โอ้ ต้านฟั่งติ๊กหยังครับเนี่ย ฮะ ผมไปเนาะ เออ ก็ฟั่งอะ ก้ามีงานตางลำปางน่ะ กา เออ โอ้โห น่าเลยบ่ได้เจอกั๋นเลยอะ โอ้ น่า จ้า จ้า สาธุนะ ขอบคุณนักๆ เน่อ เอาไว้วันใหม่เนาะ วัน โอ้ มีงาน เออ จ้า จ้า ถ้าไปก็จะบอกหื้อทราบเน่อ ครับเนาะ ขอบคุณ ขอบคุณหลายๆ สาธุ สาธุ ครับ นมัสการครับ อ้าว เจริญปอน แม่น้อยบัวไข วงหารโทก หัวสร้าง เออ ก็วันพระนัดกั๋นแล้วเหรอ อ๋อ ทุกวันพระตั๋วบ่ฮู้กา แต่ว่าวันนี้วันพระ ก็บ่ได้ยินออกรายก๋าน อ๋อ ก็ไปออกหยัง แต่ว่าเดินทางอยู่ บ่ฮู้เรื่องแหมแล้ว เออ หลายลุน่ะ เข้าไปวัดกะ ว่าบ่ใค่ตนได้ไปบาปกะเอกอะ โอ้ เปิ้นมากะ เออ โอ้ยเนาะ เออ เออ ไม่ใช่อะ เอา สาธุ เจ้า อาจ๋ารย์ อาจ๋ารย์ เออ ปี๋หน้าเขาเสียไปตังบ้านบนโน่นนะ บ่บนบ่เบนหยัง จะเดินธุดงค์วันตี้ 1 แล้วไปตันหยัง โอ้ย ฮ้อน บ้านจันทน์ไปหยัง เออ สาธุ อ้าว เจริญปอน แม่นิตยา ปินตาคำ เจ้า สาธุ โอ้ย แม่กึ๊ดเติงหา โอ้ กึ๊ดเติงหากะ โอ้ จั่งใดอะ แต่เจ้า บ่ได้ใส่บาตร เออ นั่นน่ะ น่ะ อย่าใดอะ โอ้ แม่ก็ไปวัดหนองฮายอะ กะละต้านไปไหนมาเนี่ย เฮาไปอันปุ้นมาน่ะ ไปกรุงเทพฯ กรุงไทยปุ้นน่ะ ก่ำลังปิ๊กมา ปิ๊กมาเถิงตะคืนแล้ว เฮาถามแม่กิ่งแม่แลงนี่ว่ามากะตะเจ๊า พอ 7 โมง 8 โมงยังบ่ฮู้ เออ จ้ะ กะนี่เนาะ บ่ฮู้อะ จ้ะ อ่ะ สาธุนะ ขอบคุณอี่แม่นะ แล้วจะมาแหมวันไหนนะ ไม่ ยังบ่ฮู้เตี้ยนะ เจ้า อี่แม่จะดำหัวอี่บ่ได้ อ้าว สาธุเนาะ เดี๋ยวถ้ามีเวลาจะเอิ้นบอกว่าจะไปวันใดเนาะ จ้ะ สาธุ สาธุ อี่แม่ อ้าว สาธุ อ้าว ศรัทธาญาติโยม วันพูกจะไป วันพูกจะไปอย่างอี้เนาะ จะไปบิณฑบาตตี้บ้านอันศรีหมวดเก๊ากับบ้านหนองยางเนาะ ศรัทธา เพราะว่าเดี๋ยววันตี้ 1 พฤษภาจะเดินธุดงค์แล้วจะบ่ได้ไปเมินหน่อย เจริญปอนแม่ ปี้น้องนาดงใต้ เจ้า สาธุเจ้า ได้ฟังเสียงแล้วก็ดีใจ๋อะเนาะ โอ้ เจ้า ดีแล้ว ดีแล้ว ขอบคุณ ขอบคุณเจ้า โอ้ ไปไหนมาก่อเจ้า เออ ไปอัน ไปวัดฝายหิน ไปจ้วยงาน 2-3 วัน แล้วก็กลับลุกปุ้นมาก็ไปกรุงเทพฯ แหมอี่แม่ เจ้า ปิ๊กมาละ โอ้ เดินตางติ๊กๆ เนาะ เจ้า อี่แม่ เดินตาง ชีพจรลงเท้า สาธุ ขอบคุณแม่นะ เจ้า สาธุ สาธุ เจ้า อ้าว ศรัทธาญาติโยมเนาะ อัน เดี๋ยววันพูกไปศรีหมวดเก๊า แล้วก็บ้านหนองยาง แล้ววันฮือจะไปปู๊นเนาะ วันฮือวันปุ๊ดนี่จะไปอัน เฮ้อ วันพูกวันปุ๊ด วันฮือวันพฤหัสนี่จะไปบ้านอัน บ้านห้วยฮีเนาะ แม่ญาติตี้ห้วยฮี จะไปแอ่วหาวันฮือ เอ้า เจริญปอนแม่ เจ้า จะเดินธุดงค์วันตี้ 1 แล้วจะมาเอาครัวเมื่อใด ไม่รู้ ยังไม่มีเวลา โอ้ เดี๋ยวจะไปศรีสองเมือง วันตี้ 26 27 เนี่ย ก๋านศรีสองเมือง แม่ 28 ก็จะอัน กลับมาเตรียมตั๋วเดินธุดงค์แล้วนี่ ก็ไปศรีสองเมือง แม่เอาไปบ่ใจ้ได้หรอก ของมันใจ้มีอย่างเดียวอะ ก็เสื้อผ้าก็มีสองถุงก่อนอะ เครื่องดูดฝุ่นแหมก่องอะ แล้วถ้วยจานแหมถุง เดี๋ยวอาจจะตี๋รถลงไปตางปู๊น แล้วก็ขึ้นไปตางอันแจ้ซ้อนเอาแม่ ไปตางอันแม่แจ่มเอา แม่แจ่มเอา เมื่อใด 28 27 อะ 27 แล้วงานแล้วก็จะลงไปเอา ก็ 27 แม่ก็ขึ้นไปบนปู๊นอะ อ่ะ ก็ลงมาตวยกั๋นก่ะ ก็ว่าถ้านี่ก็ไว้ปู๊นอะ วันหน้าวันต๋าเก็บไว้เฮือนก่อนก่ะ อ๋อ ว่าไปเลย มันก็เน่าไปหมดอะก่ะ อ้าว